好，一起播嘅时咧，咁啊，中内档咧，啲马快啲啊！见到雷神啦，第二位咧，里边落到辣得去马，第三位见到开边我都冚上嚟咧，就系创心意啦。第四位中间夹住嘅马咧，都见到系跟前啲噶，咁啊就系美丽动人嚟嘅。再嚟第五位嗰啲马咧，开边我档走二碟咧，见到系红色冇个连连进啦，尾二位置咁啊，里边内档嗰啲幸运星咁包尾咧上翻嚟啦，就系嗰只马咧，暂时见到心动感嚟噶。好啦，咁啊，转嘅呢个500米弯入最后直路啦，单骑放领嘅三个马位创心意啊，首遇第二位咧，里边内档辣得。去马嚟嘅第三位后边慢慢摄咧，见到佢马咧雷神嚟噶。好啦，咁啊转翻入最后截路，一路放头咧走中外档嘅马咧就创心意啦。二三位辣得去马，第三位雷神，第四位咧见到系里边落档美丽动人啦。第五位开边落档连连进啊。暂时尾嗰只马咧咁啊里边落档咧幸运星包晒尾咧就系心动感黑色帽噶。好啦，斗到嚟最后呢个百零米路程啦，越放越顺，仲有占先个零马位优势咧就系创心意，但系里边落档越冲越劲，系嗰匹咧就美丽动人啦，同埋开边雷神嘅过咗啲雷神人呢张试搭。跑突型咧就係裏邊內檔嘅美麗動人啦，第三名心就開邊外檔就係連連進，第四名見到咧創心意啦，尾三個終點嗰啲馬咧都見到咧中間位置咧心動感，辣得去馬尾二包尾嗰只馬咧就係幸運星嚟㗎。